FLS ఐటెం బ్యాంక్ ఫౌండేషన్ లెర్నింగ్ స్టడీలో భాగంగా దేశవ్యాప్తంగా పూర్తిగా 3వ తరగతి విద్యార్థులకు ఎగ్జామ్ నిర్వహించబోతున్నాం. మార్క్ టెస్ట్ 1 రాసినామా మనం? థర్డ్ క్లాస్ వాళ్ళు రాశారు కాబట్టి ఖచ్చితంగా మిగతా అందరి విద్యార్థులకు ఇది థర్డ్ క్లాసే కాదు, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ ఇంగ్లీష్ రీడింగ్ చేయాలంటే మనకు కొంత నాలెడ్జ్ అవసరము. ఇక్కడ ఇంగ్లీషు మ్యాథ్స్ని మిమ్మల్ని టెస్ట్ చేయబోతారు FLSలో. అయితే ఇంగ్లీష్లో ఏ విధంగా ఈ FLS ఐటెం బ్యాంక్ ప్రిపేర్ కావాలి? ఇక్కడ బొమ్మలు ఉన్నాయి కదా, బొమ్మలు ప్రాక్టీస్ చేసినాం. బొమ్మలు రావాలంటే కూడా వి షుడ్ ఇంప్రూవ్ ద వొకాబులరీ, వర్డ్స్ మీనింగ్స్ ఇవన్నీ తెలిసినప్పుడు మాత్రమే మీరు చేయగలుగుతారు. FLS ఇంగ్లీష్లో ఫోనాలజికల్ అవేర్నెస్, ఈ ఫోనిక్స్ మీద ఖచ్చితంగా అవగాహన ఉండాలి. ఇక్కడ టేబుల్ 1 మనం ప్రాక్టీస్ చేద్దాం. ఫస్ట్ టేబుల్ 1లో ఏముంది? ఇది కట్. మరి హౌ టు ప్రొనౌన్స్ ఇట్? ఇక్కడ మనకు హౌ మెనీ వోవెల్స్ ఆర్ దేర్? ఏ, ఈ, ఐ, ఓ, యు. ఇక్కడ ఈ 5 వోవెల్స్ అనేవి మనకు ముఖ్యమైన ఉన్నాయి. వీ హ్యావ్ 26 లెటర్స్ ఇన్ ఇంగ్లీష్. అవుట్ ఆఫ్ 26, 5 వోవెల్స్. ఈచ్ వోవెల్ హ్యాస్ 2 సౌండ్. లాంగ్ వోవెల్ సౌండ్, షార్ట్ వోవెల్. ఏంటిది? లాంగ్ అండ్ షార్ట్. మరి లాంగ్ వోవెల్ సౌండ్ ఏంటంటే ఏ, ఈ, ఐ, ఓ, యు. ఇవన్నీ మనం చిన్నప్పటి నుంచి ఏ, బి, సి అని నేర్చుకున్నట్టే ఇవి ఒరిజినల్ సౌండ్ అన్నట్టు. ఓకేనా? ఈ షార్ట్ వోవెల్ సౌండ్ ఏంటంటే ఇవి సిబిసి. ఇప్పుడు కాన్సనెంట్ ఒక వోవెల్ మళ్ళీ కాన్సనెంట్ వస్తుంది చూసినా, అక్కడ ఎక్కువ ఉపయోగపడుతుంది. మళ్ళీ ఇంగ్లీష్ మనం చదవడానికి కూడా ఉపయోగపడుతుంది. ఓకే, మరి షార్ట్ వోవెల్ సౌండ్ ఏంది? ఇది ఇంతకుముందే చెప్పిన మీకు. దీనికి ఏం గుర్తుపెట్టుకోమన్నా? ఏ ఫర్ యాపిల్, APPLE యాపిల్. సో అన్ని ఫుడ్ ఐటమ్స్. ఈ ఫర్ ఎగ్, ఐ ఫర్ ఇడ్లీ అని చెప్పిన, ఐ ఫర్ ఇడ్లీ. ఓ ఫర్ ఆరెంజ్, ఆరెంజ్. యు ఫర్ అంకుల్. ఇవి అన్ని ఎవరు తీసుకొస్తారు? మనకు అంకుల్ తీసుకొస్తారు. ఏంటేంటి? యాపిల్, ఎగ్, ఇడ్లీ, ఆరెంజ్. ఈ 4 ఫుడ్ ఐటమ్స్ని అంకుల్ తీసుకొస్తాడు. కాబట్టి దీన్ని బాగా గుర్తుపెట్టుకోవాలి. ఇది ఏంటిది? ఏంటిది? షార్ట్ వోవెల్ సౌండ్ అనేది యాపిల్. ఏ ఫర్ యాపిల్. ఈ ఫర్ ఎగ్, ఐ ఫర్ ఇడ్లీ, ఓ ఫర్ ఆరెంజ్, యూ ఫర్ అంకుల్. ఇవి వస్తే మనం నెక్స్ట్ అన్నీ ఈ క్వశ్చన్ నెంబర్ 2, 3, 4 ఈ ఇంగ్లీష్లో ఈ ఫోనిక్స్ మీద పూర్తిగా FLSలో మంచి మార్కులు తెచ్చుకోవచ్చు మీరు. తర్వాత మీకు ఇంగ్లీష్ చదవడం కూడా మంచిగా వస్తుంది. ఓకేనా? ఇక్కడ చూద్దాం. లాంగ్ వోవెల్, షార్ట్ వోవెల్. ఇలా షార్ట్ వోవెల్లో ఆల్రెడీ మనం గుర్తుపెట్టుకోమని చెప్పినాం. చాలామంది మళ్ళీ కన్ఫ్యూజ్ అవుతున్నారు. ఏ ఫర్ యాపిల్, ఈ ఫర్ ఎగ్, ఈ. అగో ఈ ఫర్ ఎగ్, ఈ అంటున్నారు. అవునా? ఈ ఫర్ ఎగ్, ఏ. ఐ ఫర్ ఇడ్లీ, ఈ. ఓ ఫర్ ఆరెంజ్, యూ ఫర్ అంకుల్, ఈ 4 ఫుడ్ ఐటమ్స్ యాపిల్, ఎగ్, ఏ, ఇడ్లీ, ఈ, ఆరెంజ్, అంకుల్, ఈ విధంగా ఈ 4 ఫుడ్ ఐటమ్స్ని అంకుల్ తీసుకొచ్చాడు కాబట్టి 5 వోవెల్స్ని గుర్తుపెట్టుకోవాలి. ఓకేనా? వరుణ్ అగో ఈ అంటుండు. ఏ, రైట్, వెరీ గుడ్. ఏ, ఈ, వెరీ గుడ్. ఉపేందర్ ఏ, ఈ, వెరీ గుడ్. నెక్స్ట్ అద్విక, కమాన్. ఏ, ఈ, ఓ నాట్. ఓ ఇస్ ద లాంగ్ వోవెల్ సౌండ్. ఆరెంజ్, ఆరెంజ్, ఆరెంజ్ గుర్తుపెట్టుకోవాలి. అంకుల్. ఓకేనా? ఈ విధంగా ప్రతి ఒక్కరు కూడా చాలా కన్ఫ్యూజ్ అవుతున్నారు, కానీ ప్రాక్టీస్ చేస్తే వస్తుంది. అవునా? ఇప్పుడు దీన్ని బట్టి ఇవి మనకు కంపల్సరీగా వస్తే మళ్ళీసారి చెప్తున్నా, ఏ, ఈ, ఇవి షార్ట్ వోవెల్ సౌండ్. ఇవి గుర్తుపెట్టుకోవాలి. లాంగ్ వోవెల్స్ అంటే మీకు ఏబిసిడ్లు వచ్చు. మీకు ఏబిసిడ్లు వస్తే అందరికీ అవే సౌండ్. ఆల్రెడీ ఏ, ఈ, ఐ, ఓ, యు. ఇవి లాంగ్ వోవెల్ సౌండ్. షార్ట్ వోవెల్ సౌండ్స్ అనేవి మనము ఇంగ్లీష్లో కొత్తగా నేర్చుకోవాలి. ఓకే నిషిత్, కెన్ యూ సే? ట్రై. సెకండ్ క్లాస్
ఏ ఈజ్ లాంగ్ వవెల్ సౌండ్ యాపిల్ అనాలి. ఫస్ట్ సౌండ్ ఇనిషియల్ సౌండ్ యాపిల్ ఈజ్ ఇనిషియల్ సౌండ్ ఏంది? వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ అంటే ఫస్ట్ సౌండ్ ఆఫ్ యాపిల్ సో యూ హ్యావ్ టు రిమెంబర్ ద ఇనిషియల్ సౌండ్ ఆఫ్ యాపిల్. వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ ఎగ్? What is the initial sound of idli? I. What is the initial sound of orange? What is the initial sound of uncle? ఇది ఈ ఇనిషియల్ సౌండ్ను మనం గుర్తుపెట్టుకుంటే ఖచ్చితంగా ఇవన్నీ కూడా చదవచ్చు. ఓకేనా? A for apple, A for ant, B for bat, B for ball, B B B B B B. C for cat, C for cup, K K K K K K. D for dog, D for duck, D D D D D D. E for egg, E for elephant, F for frog, F for fish, F F F F F. ఈ విధంగా 26 లెటర్స్ సౌండ్ మొత్తం మనం రైమ్స్ విన్. M for monkey, M for man, M M M M M M. ఇట్లా N for net, N for nest, N N N N N. P for parrot, P for puck, P P P P P P. ఇట్లా ప్రతిదీ కూడా అన్ని లెటర్స్ కూడా మీరు సౌండ్ ఎవ్రీ లెటర్ హ్యాజ్ ఏ సౌండ్. ఓకే, హౌ డస్ K makes the sound? K K K. How does E make the sound? A. How does M make the sound? Okay. How does L make the sound? L. Very good. ఇట్లా సెకండ్ క్లాస్ అందరు కూడా నర్సరీ ఎల్కేజీ నుంచే ఆ రైమ్స్ మనం వింటాం, ఆ సౌండ్ చెప్పాలి. ఓకేనా? రైట్. ఇక్కడ చూడండి, వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ కట్? మీకు ఎగ్జామ్ పెట్టేటైనా అంటే ట్యాబ్ ఉంటుంది, కంప్యూటర్ ఉంటుంది, ఆ ట్యాబ్లో డైరెక్ట్ చదువుతాడు కట్. వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ కట్? అనా చెప్పాలి. ఓకే, వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ డాగ్? అనాలి. ఇనిషియల్ సౌండ్ మీన్స్ ఫస్ట్ సౌండ్ ఆఫ్ ద వర్డ్. ఇక్కడ కట్ అని ఎందుకు అనాలి? యూ మేక్స్ ద అనే సౌండ్. ఇది సి. హౌ డస్ ఇట్ మేక్ సౌండ్? కట్. ఓకే, నెక్స్ట్ వాట్ ఈస్ దిస్? రోల్. రోల్. వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ రోల్? What is the initial sound of roll? Very good. R is the first letter, but sound is R makes the sound R. Okay. What is the initial sound of cheer? What is the initial sound of cheer? Just CH makes that. Okay. Cheer. Cheer. Okay. Right. What is the initial sound of let? Let. Let. ఓకే, ఇక్కడ ఓన్లీ ఫస్ట్ సౌండ్ ఒక్కటి గుర్తుపెట్టాలి. నెక్స్ట్, వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ మిస్? ఓకే, ఈనా? ఈ మిస్. వాట్ ఈస్ ద ఇనిషియల్ సౌండ్ ఆఫ్ క్లీన్? ఇది క్, ఇది ల్. ఓకే, ఓకే, యూ హ్యావ్ టు ప్రాక్టీస్. రైట్. కట్, క్, రోల్, ఆర్ అంటుంది. జస్ట్ చీర్, లెట్, మిస్, క్లీన్, ఓకే. ఈ విధంగా విద్యార్థులకు ఇది టేబుల్ 1. ఓకే, మరి అలాగే టేబుల్ 2 కూడా నేను నెక్స్ట్ వీడియోలో చెప్తాను. దీనికంటే ముందు మాత్రం మీరు ఈ వోవెల్స్, లాంగ్ వోవెల్ సౌండ్, షార్ట్ వోవెల్ సౌండ్. ఓకే, కమ్ ఆన్, ఆల్ ఆఫ్ యూ సే విత్ మీ. ఏ ఈ వెరీ గుడ్. మళ్ళీ ఒకసారి ఈ ఈ 5 ఓవెల్ సౌండ్ ఎవరైతే గుర్తుపెట్టుకుంటారో ఇది షార్ట్ ఓవెల్ సౌండ్. ఈ సౌండ్ వచ్చినప్పుడు, ఈ లెటర్స్ వచ్చినప్పుడు మనం ఆ సౌండ్ చేయాలి. ఏ లెటర్ కనబడితే ఆ సౌండే మనం చేయాలి, అంటే ఆ సౌండ్ పెట్టి చదవాలి. అవునా?
అలాగే ఇప్పుడు ఉదాహరణకు బిఈటి కనబడ్డా అనుకుందాం. బెట్. ఇది బు ఫర్ బ్యాట్, బి ఫర్ బు బు అంటాం కదా, బు ఎట్ బెట్. బిఐటి కనబడ్డా అనుకో బు ఇట్ బిట్. బిఏటి కనబడ్డా అనుకో కదా బ్యాట్. బిఓటి కనబడ్డా అనుకో బాట్. బియూటి కనబడ్డా అనుకో బట్. దట్స్ ఇట్. ఈ విధంగా మనం మొత్తము అన్ని కాన్సోనెంట్, ఓవెల్, మళ్ళీ కాన్సోనెంట్ ఇలా ప్రాక్టీస్ చేస్తే చూడండి ఏ కనబడ్డా కాబట్టి బ్యాట్ బ్యాట్. ఈ బ ఎట్ బెట్, బ ఇట్ బిట్, బ ఆట్ బాట్, బ బట్. సింపుల్. అర్థమైందా? ఈ విధంగా మీరు ఏది తీసుకున్నా ఎఫ్ఏటి హ్యాట్, ఎఫ్ఈటి ఫెట్, ఎఫ్ఐటి ఫిట్, ఎఫ్ఓటి ఫాట్, ఎఫ్యూటి ఫట్. దట్స్ ఇట్. ఈ విధంగా మీరు అన్ని వర్డ్స్ని ఈ ఓవెల్ సౌండ్, ఓకే, ఈ ఓవెల్ సౌండ్ ఏ ఈ ఆ ఇది ఒకటి గుర్తుపెట్టుకుంటే మనకు అన్ని లెటర్ల ఇనిషియల్ సౌండ్ని కూడా నెక్స్ట్ సెకండ్ టేబుల్, థర్డ్ టేబుల్ కూడా నేను నెక్స్ట్ వీడియోలో చెప్తాను. ఇలా ప్రతిదీ కూడా మీకు ఈ సౌండ్స్ ఇవి వచ్చినాయి అనుకో ఇక టకా టకా మీరు ఈజీగా చెప్పగలుగుతారు. అలాగే ఇంగ్లీష్లో కూడా ఏదంటే చదవగలుగుతారు. ఓకేనా?